สวัสดีค่ะ พี่น้องป้องปายสุผู้สุคน เอฟซีที่น่าฮัก ทั้งเก่าทั้งใหม่เนาะค่ะเนาะ มาค่ะ มากินพิซซ่านำหลานชาย มื้อนี้วันเกิดหลานชายค่ะพี่น้อง มากินกันเลยจ้า ทั้งกล้วยหลานค่ะพี่น้อง กล้วยหลานน้อย มาค่ะ มาพี่น้อง กินนำกันจ้า เฮ้ย ลืม อันนี้เผ็ดเด้อ หลานชายก็บ่กล้าให้เห็นหน้าเด้อพี่น้อง อายกล้อง กินพิซซ่า หน้าหยังลูก หน้าฮาวายเอียน นั่งกล้วยหลานน้อยนำ เล่นเมื่อยแล้ว เอ๊ะ ลองเข้าอู่เบิ่งกันนะ ซั่น ยังบ่ทันได้โวยวายอยู่ แซ่บบ่อ้าย แซ่บบ่น้อง อายกล้องหลานชายก็ได้ บ่เห็นดอกลูก ตะกี้อยากเข้ากล้องนำยายได้ตะเกียบ เดี๋ยวนี้บ่เข้า เริ่มสิเป็นบ่าวแล้วอ้าย คือบ่ใส่อันนั้น อิหยังเกาะ อันนี้ข้าวเหนียว ข้าวจี่ติ อิหยัง ชีสบอล ของชีสบอล เป็นข้าวจี่เพิ่นเลยยายตอบก็ได้ ไม่แซ่บ ใส่ ยายเนาะ ยายกินนั่น กินนี่ดิ เดี๋ยวให้เขากินอิ่มก่อน ยายกินทีหลังดอก เขากินบ่หมดดอก ปฏิจจาเอฟซีแน่ ลูกสาวก็ได้ ปฏิจจาเอฟซีแม่แน่ลูก เอาเห็นแต่หน้าแม่ได้ล่ะ สวัสดีจ้า มาเด้อ มากินก่อน สวัสดีจ้า เขาก็แล่นอยู่หมด กันย่านกล้อง เอาละค่ะพี่น้อง ยายต้อมก็ขอฝากไว้ส่ำนี้เด้อค่ะเด้อ คลิปหน้าพ้อกันใหม่จ้า ฝากกดไลค์ กดแชร์ กดติดตามยายต้อมชุมแพแซ่บบ้านๆ นี่เด้อค่ะพี่น้อง ไปแล้วจ้า สวัสดีจ้า พ้อกันใหม่คลิปหน้าจ้า